އަތޮޅު ސިއްހީ ހާލަތު ރަނގަޅުކުރުމަށްޓަކާ ހެލްތް ސެންޓަރ ހުޅުވީ 21 ޖުލައި 1969 ވަނަ އަހަރު. މިއަތޮޅުގެ ރައްޔިތުންނަށްޓަކާ ސަރުކާރުން މި ހުޅުވާދެއްވި މަރުކަޒު އެންމެ ފުރަތަމަ ހިންގަމުން ދިޔައީ ދާލަތޮޅު ހެލްތް ސެންޓަރުގެ ނަމުގަ. ނަމަވެސް 3 މާޗް 1982 ވަނަ އަހަރުން ފެށިގެން ހެލްތް ސެންޓަރުގެ ނަން ދާލަތޮޅު ސިއްހީ މަރުކަޒުގެ ނަމަށް ސަރުކާރުން ބަދަލުކުރެއްވި. ދާލަތޮޅު ހެލްތް ސެންޓަރު ނުވަތަ ސިއްހީ މަރުކަޒު ހުޅުވި ފުރަތަމަ ހިނގަމުން ދިޔައީ ދާލަތޮޅު ރައްޔިތުންނަށް އިޖްތިމާޢީ މަރުކަޒެއްގެ ގޮތުގައި ބިނާކޮށްފައިވާ ހަވީރީ އުފާ ނުވަތަ އަތޮޅު ބޮޑުގޭގެ އިމާރާތުގެ ބައެއްގަ. ދިވެހި ސަރުކާރުން އަޅުއްވައިދެއްވި އާ އިމާރާތަކަށް ސިއްހީ މަރުކަޒުގެ މަސައްކަތް ބަދަލުކުރެވުނީ 20 މޭ 1991 ވަނަ އަހަރު. މިއީ ޔުނިސެފްގެ އެހީއާއެކު ދިވެހި ސަރުކާރުން އަޅުއްވައިދެއްވި އިމާރާތެއް. މި އިމާރާތް ރަސްމީގޮތުން ހުޅުވުނީ 9 ޖޫން 1993 ވަނަ އަހަރު. އޭރު ސިއްހީ މަރުކަޒުން ލިބިދެވޭ ހިދުމަތަކަށް ބަލާއިރު، އާއްމުކޮށް އަންނަ ބަލިމީހުންނަށް ފަރުވާ ދިނުން ފިޔަވާ އިތުރު އެއްވެސް ހިދުމަތެއް ނުދެވޭ ކަމަށް މައުލޫމާތު ލިބޭ. 21 ޖުލައި 2002 ވަނަ އަހަރު މި މަރުކަޒު ވަނީ އަތޮޅު ހޮސްޕިޓަލަކަށް ބަދަލުވެފަ. މިއަތޮޅުގެ ވެރިރަށްކަމުގައިވާ ކުޑަހުވަދޫގައި މި ހޮސްޕިޓަލް ގާއިމްކުރެވިފައިވީ ނަމަވެސް، މިއަތޮޅުގެ ހުރިހާ ރަށަކަށް މި ހޮސްޕިޓަލުން ދަނީ ހިދުމަތް ފޯރުކޮށްދެމުން. އެގޮތުން ކޮންމެ މަހަކު އެއްފަހަރު ހޮސްޕިޓަލްގެ ފަރާތުން މިއަތޮޅުގެ ރަށްތަކަށް ޒިޔާރަތްކުރަމުންދޭ. މި ޒިޔާރަތުގައި ރަށްރަށުން ޑޮކްޓަރުގެ ހިދުމަތް ބޭނުންވެފައިވާ މީހުންނަށް މިކަމުގެ އިންތިޒާމް ހަމަޖައްސައިދީ، ސިއްހީ ދާއިރާއާ ބެހޭ ތަފާތު މައުލޫމާތު ރަށްރަށުގެ ރައްޔިތުންނަށް ފޯރުކޮށްދެމުންދޭ. މި ހޮސްޕިޓަލުން ފޯރުކޮށްދެމުންދާ ހިދުމަތް މިދަނީ އެއްދުވަހުން އަނެއްދުވަހަށް ފުޅާވަމުން. އެގޮތުން ކުރީގަ ނުލިބޭ އެތައް ހިދުމަތް މިހާރު މި ހޮސްޕިޓަލުން ލިބޭ. އޭގެ ތެރޭގައި ކުޑަކުދިންގެ ހާއްސަ ޑޮކްޓަރުގެ ހިދުމަތާ، އެކްސްރޭ އެޅުމުގެ ހިދުމަތާ، މީގެ އިތުރުން ވެސް އިތުރު ހިދުމަތްތައް ލިބެން ހުރޭ. މި ހޮސްޕިޓަލަކީ ދެވަނަ ދަރަޖާގެ 21 އެނދުގެ ހޮސްޕިޓަލެއް. މިހާރު މި ހޮސްޕިޓަލްގެ ހިދުމަތް ރަނގަޅުކުރުމަށްޓަކާ ހޮސްޕިޓަލުން ދަނީ އިތުރަށް ފުޅާކުރުމުގެ މަސައްކަތްތަކެއް ކުރަމުން. މިކަމާ ބެހޭ އިތުރު ތަފްސީލް ދެއްވީ ދާލަތޮޅު ހޮސްޕިޓަލާ ހަވާލުވެ ހުންނެވި އަލްފާޟިލް އާދަމް ޒަރީރް. ކުރަމުންދާ މަސައްކަތަކީ އޮޕަރޭޝަން ތިއޭޓަރުގެ މަސައްކަތަށް، ލޭބަރ ރޫމަށް، ދެން ގައިނީ ވޯޑަކަށް އަދި އިތުރު ވޯޑެއް، ދެން އޮފީސް ބައި. ނިންމާލަން ޖެހޭ ތާރީހަށް ނުނިމި ލަސްވެގެން މިދަނީ ޚިދްމަތް ދެމުންދާ ބައެއް އޭރިއާތަކުގަ މަސައްކަތް ކުރަން އެބަ ޖެހޭ. އެގޮތުން އެ މަސައްކަތް ކުރަމުން ދާއިރުގަ އަލަށް މިހަދާ ބައިތައް ހަދައިގެން އެތަނަށް ޝިފްޓު ވެގެން އެ ބަދަލުކޮށްގެން ނޫނިއްޔާ ދެން ހުރި މަސައްކަތްތައް ނުނިމިގެން މި ލަސްވެގެން ދަނީ. މަސައްކަތް އުއްމީދު ކުރެވެނީ ކުރިއަށް އޮތް މަސްދުވަހު ތެރޭގަ އެއްކޮށް ނިންމާލެވޭނެ ކަމަށް.